방금 시작했으니까 괜찮을 것 같아요. 그리고 화면 공유. 그래서 그래서 서비스와 타겟 고객 선정 이 부분부터 하면은 제가 워크시트 이거 다 드릴 테니까 제가 말이 빨라서 이해가 안 됐다 해도 제가 녹화본을 유튜브에 비공개로 올릴게요. 그러니까 그냥 자꾸 들으시면은 지금은 처음이라서 이해 안 돼도 계속 들으면 이해가 될 거라고 생각을 해요. 그래서 지금 넘어가 보겠습니다. 그래서 내가 제공할 서비스의 타깃 고객을 명확히 선정하셨는지 제가 먼저 물어보고 싶어요. 그래서 아마 저는 안 하셨을 확률이 높다라고 생각해요. 왜냐면 저도 항상 놓치기 때문에 제가 지금 뭔가 솔직히 블로그에서 포스팅해서 사람을 모집하는 것도 했는데 이렇게 고객 선정을 했냐라고 물어본다면 안 하고 그냥 막 올렸거든요. 그러니까 저도 사실 알면서도 이 과정을 그냥 스킵하고 하는 경우가 많기 때문에 항상 놓친단 말이에요. 그래서 여러분도 한번 고민을 타깃 고객에 대해서 명확히 생각해 보셨어요? 경원님은 해보셨나요? 네, 오, 제 그러셨구나. 블로그에. 아, 블로그에 적으셨어요? 그런 내용을? 네, 그죠, 예. 오, 역시, 역시. 또 혜승 씨는 좀 타겟 고객에서 명확하게 좀 그림이 있으신가요? 이런 사람. 저는 근데 명확하게는 아니고 그냥 막연하게 박연. 그냥 네. 그 보편적인 보편적인. 생각으로 아, 네. 네, 맞습니다. 저도 항상 보편적으로 생각하는 편이어가지고, 그런데, 가장 좋은 방법이 제가 페르소나라고 사람을 한 명 했잖아요? 그게 그냥 진짜 사람이에요. 예를 들어서, 내 타겟 고객은 경원 씨예요, 경원 씨. 만약에. 이제 딱 강경원 같은 사람만 나는 뭐 모르겠다. 약간 이런 느낌 있잖아요. 지금 태권도 사범이든 뭐든 내 일을 하고 있는 사람, 내가 아직 사업체에도 막 엄청나게 막 우리 동현 선생님처럼 막 크게 막 돈을 벌고 있는 것 정도는 아니고 이제 저같이 사업도 그냥 어느 정도 중소기업 정도만 되고 있는 사람. 그리고 근데 앞으로 아이디어가 있어가지고 내 나만의 그런 컨텐츠가 있어가지고 딱 구축할 수 있는 준비가 마인드가 돼 있는 사람. 그래서 그런 사람이라고 저는 선정할 수 있겠죠. 그러니까 딱 저는 경원님만 노리는 거예요. 계속 경원님한테 내가 이거를 무료로 일단 빨리 상담을 해드려야겠다. 이러고 경원님 저랑 상담해요. 제가 무료로 해드릴게요. 그냥 제가 1년치로 무료로 해드릴 테니까 제발 저와 함께 해주세요 하고 일단 시범으로 강의도 해보고 컨설팅도 해본 다음에 경원님의 반응을 자꾸 보면서 내가 뭘 잘못했나? 물어보고 어떤 부분 보완을 할까? 이런 걸 자꾸 생각하면서 경호님 만족할 때까지 그거를 했는데 경호님이 브랜딩이 만들어졌어요. 그리고 이게 너무 잘 됐어요. 그럼 전 성공한 거예요. 이제 이런 식으로 딱 한 명을 정하는 거예요. 그래서 이런 과정이 필요한데 뭐 혜승 씨 같은 경우도 주변에 만약에 친구가 있는데 육아를 막 시작해서 아기를 낳은 친구가 있어요. 그리고 그 친구의 고충을 듣고 있잖아요. 그러니까 그런 고충을 들으면서 어떤 거를 내가 도와줄 수 있을까? 뭐 그런 거를 계속 생각해 볼 수도 있고 그렇게 아이디어가 나오기도 하거든요. 그래서 1차 고객군이 뭐냐? 예를 들어서 저는 뭐 여기 지금 전지현으로 선정을 했는데 이 여자는 여자고 30대고 육아고 워킹맘이고 외모도 중요한 사람이고 다이어트가 중요하고 시간이 없어서 효율성이 중요한 사람이다. 그러면은 효율성을 만들어주는 그런 서비스들이 당연히 필요하겠죠. 예를 들어서 돌봄 서비스로 뭐 설거지 해주는 사람 확인을 해준다거나 뭐 아니면은 아이를 잠깐 봐줄 수 있는 그런 환경을 제공해준다거나 여러 가지 효율성을 줄 수가 있고 음식을 주문하러 가지 않아도 바로 집 앞에 다음날 11시 전까지만 주문하면 집 앞에 새벽에 배송돼 있는 그런 마켓컬리 서비스도 마찬가지입니다. 그래서 이렇게 고객군을 만드는데 하나만 정하지 마시고 여기처럼 1차 고객군, 2차 고객군, 3차를 한번 적어보시면 좋을 것 같아요. 그래서 이거 워크시트 드리면 요 옆이나 빈 공간에 내가 1차 고객군 누구다 이렇게 적어주시면 좋을 것 같아요. 그래서 1차는 출산으로 살이 많이 찐 육아맘 20, 30대 그리고 결혼을 앞두고 다이어트가 필요한 커플 이게 이제 다이어트 줄넘기나 다이어트 상품 하시는 분들은 이렇게 할 수 있겠고요. 그래서 3차까지 만들어주고 내가 제공할 서비스를 일단 적어 보시는 거예요. 혹시 서비스가 정확히 정의가 되어 있는 분 혹시 있으세요? 내 서비스는 뭐다 하라고 한 줄로 말할 수 있을까요? 아직 없으시다면은 제가 예시를 또 생각해서 만들어 봤습니다. 그래서 어, 음,
어디다 적어놨지? 여기도 안 적었나? 그냥 예를 들어서 저라고 했을 경우에 제가 브랜딩이라고 하잖아요. 그러면은 저는 타겟 고객이 저는 이제 명확한 거죠. 지금 사업을 하고 있는데 브랜딩이 아직 안 돼서 홍보도 잘 안 되고 그리고 사람들이 딱히 이렇게 주목하지 못하고 있는 그런 상태에 있는 사람들. 저도 역시 현재 그런 상태에 있고 근데 그거를 이제 브랜딩을 하려면 어떻게 하냐. 그랬을 때 나의 서비스를 통해서 이 사람이 하루빨리 브랜딩을 만들어서 자기 제품이 나왔다. 근데 그 제품이 최소한 목표치가 예를 들어서 한 달 이내, 1년 이내에 뭐 1,000명이나 3,000명이 이걸 사용하게 되었다. 이제 그렇게 결과가 나와가지고 수익이 늘어나고 자기의 일을 그만두고 이거에만 접수해도 될 정도의 그런 브랜딩을 만들어주는 게 목표다. 예를 들어 이렇게 했으면 저는 계속 그걸 생각하거든요. 그래서 우리 주원쌤한테도 주원쌤의 브랜드를 만드셔가지고 그거 줄넘기를 하나 만들어서 선생님 브랜드의 줄넘기 만들어서 판매해 보시면 어떨까요? 이렇게 하는 거거든요. 그러면 이제 지금 타겟이 선생님이 살고 계신 지역에만 있는데 거기에서 이제 더 많은 온라인이니까 전국구가 되잖아요. 그럼 전국구로 이제 물건을 판매할 수 있게 되고 나를 홍보할 수 있게 되잖아요. 그러니까 그런 식으로 무조건 타겟층이 뭐 100명이 아니라 1,000명 단위로 할 수 있게 만들겠다. 그러면 1,000명 단위로 하려면 어떻게 해야 되냐? 이제 물건을 만들어서 그거를 유튜브 광고가 가장 좋겠죠. 유튜브 광고로 영상 광고를 만들어서 송출을 하겠다. 그 전에 리뷰 작업들을 하기 위해서 무료든 이런 식으로 해서 체험단을 통해서 리뷰를 쌓아가도록 하겠다. 이렇게 하나하나 단계가 나오게 되는 거거든요. 그래서 그런 서비스를 일단 만들어요. 근데 이렇게 내가 정의를 한 게 고객의 불편함을 해소했냐라는 질문을 일단 하는 거예요. 자, 우리 경원님부터 한번 해볼까요? 경원님이 제공하는 서비스 한 가지만 정하시면 어떤 걸까요? 제 거야? 아니면 여기서? 선생님이 이제 판매를 하려고 하는 게 여러 가지가 있으신데 그중에 메인 서비스 하나만 딱 꼽아서 뭐 가장 비싼 거든 아니면 사람들한테 많이 팔려고 목표로 하는 좀 저렴한 서비스든 30만 원짜리든 그런 서비스 하나 조금 천천히 생각을 해보시면 좋을 것 같아요. 바로 생각 안 나시면 네. 전자책? 전자책. 그래요. 전자책으로 해보면 부도는 경매 전자책. 그거 저 읽어봤는데 너무 좋더라고요. 진짜 너무 좋아서 이거는 왜 선생님이 이걸로 하면 대박 나겠다 이런 생각이 들었었는데 그럼 이 제공하는 서비스가 네. 그거를 필요로 하는 사람이 누굴까요? 부동산을 이제 시작하려고 하는 사람들. 부동산을 시작하려는 사람. 그러면은 보통 나이대가 어느 정도라고 보세요? 20, 30대 어느 정도? 2030이요. 2030. 사기층도 나이대도 있고. 그러면은 이분들이 지금 어떤 불편함 때문에 부동산을 필요로 하는 거죠? 일단은 제가 쓴 거는 이제 매뉴얼이거든요. 네. 근데 유튜브에서는 학원에서 이제 네. 좀 이렇게 명확하게 단계별로 이렇게 알려주지는 않아요. 네. 그렇기 때문에 저는 1단계부터 10단계까지를 그 부동산 경매 전자책을 만들어가지고 사람들이 다른 방향 가지 않게끔 그 매뉴얼대로 가면 낙찰 받을 수 있다. 그런 메시지가 담겨 있어요. 그러니까 너무 좋은 것 같아요. 그러니까 저도 경원생님이 그때 영상 템플릿을 잠깐 보여줬는데 그냥 이 지시사항대로 그냥 따라만 하면은 생각하지 않고 그냥 따라만 하면은 되는 걸로 돼 있더라고요. 네. 그리고 이게 저는 그렇게 생각했거든요. 제가 경매에 대해서 그냥 한 1초 정도 관심이 있었는데 예전에 그때 무슨 생각을 했냐면 나 못하겠다라는 생각을 했어요. 포기했죠, 저는. 그리고 선생님의 얘기를 들으면서 이거를 한 달 만에 하셨나? 며칠 만에 하셨죠? 한 달 만에. 한 달 만에 하셨다는 얘기를 듣고 진짜 엄청난 충격을 받았어요. 저는 포기를 했는데 한 달 만에 했다고 하니까. 왜냐면 저는 경매에 대해서 1부터 10까지 다 배워야만 한다고 생각해서 그 어려운 내용, 이론을 다 알아야만 하는 거다라고 생각했는데 선생님을 보고 진짜 충격받고 이런 게 있다고? 라고 진짜 깜짝 놀랐어요. 왜냐면 시간을 확 줄여줬고 어렵지 않은 거 내가 다 버려도 되잖아요. 그러니까 네. 이게 바로 고민을 해결해 준 거죠. 저 같은 사람. 그러니까 선생님은 딱 저 같은 사람 타깃으로 하면은 되는 거 아닐까요?
그렇죠, 되죠. 네, 딱 저같이 경매는 관심이 있는데 어려워서 그냥 포기한 사람들, 그리고 공부하는 거 두려워하는 사람들, 그럼 두려워하지 마세요. 이렇게 말할 수도 있고, 정말 어려운 이론 과정 필요 없습니다. 그냥 제가 드리는 매뉴얼만 따라하시면은 한 달 안에도 가능합니다. 이런 멘트들. 그래서 이게 바로 홍보 문구가 되거든요. 그래서 이렇게 하고, 또 저 같은 사람이 경매를 하려고 하는 목적은 뭐죠? 왜 경매를 하려고 했죠? 돈 벌려고? 돈 벌려고. 돈 벌려고인데, 네, 네. 네, 맞아요. 돈 집을 싸게 벌려고. 집을 싸게 살려고? 맞아. 두 가지인데 하나는 집을 저렴하게 집을 싸. 구매하려고. 네. 근데 지금 이게 너무나도 잘 말씀하신 게 현재 부동산 가격이 어떻게 됐어요? 가격이 폭등했잖아요. 네. 이 폭등 때문에 지금 신혼 부부들이 LH 아니면은 가기가 힘든 상황이 됐고, 그리고 자기의 집을 마련한다는 것 자체가 솔직히 너무 뭔가 대출이 몇억, 5억쯤 엄청난 대출을 껴야 되고 말이 안 되잖아요. 그러니까 이런 상황을 글로 홍보 문구로 적는 거죠. 지금 부동산 음, 이렇게 올라갔는데 나는 예를 들어 3천만 원으로 살 수 있다. 부동산이 이렇게 됐지만 그걸로 인해서 갭 투자하면서 망한 사람들의 그 물건을 나는 이 돈으로 산다. 그러니까 내가 대출 안 끼고 최소 얼마로 투자하면 살 수 있어요? 지역별로 다른데. 그래요? 네. 지금 그러면은 저는 2018년도 네, 4년 전? 네. 4년 전에는 대출이 70% 나와가지고 아, 그때는 지금은 500만 아닌가? 원 500만 원 가지고도 가능했는데. 진짜요? 오. 네, 1000만 원. 일단 1000만 원? 네. 1,000만 원으로 할 수 있다고요? 네, 1000만 원으로. 네. 그러니까 1,000만 원만 내 자금이 있으면 대출 이자보다 더 높은 그 월세 수익으로 그죠? 예, 네. 예, 이자 경매 내고. 물건 구매 가능합니다. 이렇게 하면 네. 누구나 1,000만 원만 있는 사람은 이거 보겠죠. 그럼 내 네. 페르소나는 1,000만 원은 있는 사람 그렇게 되는 거죠. 그 목표 고객이 이렇게 나온다는 거예요. 목표 고객은 1,000만 원이 있는 여유 자금이 있고 그리고 뭐 자동화 수익을 꿈꾸는 사람, 자금 현재 돈보다 이제 장기적으로 돈을 벌려고 하는 사람들, 그러니까 재테크에 고민이 많은 사람, 관심이 많은 사람 이렇게 적을 수 있는 거예요. 그래서 이 불편함을 해소했냐? 해소했잖아요. 그렇죠? 방금 얘기하면서 뭘 해소했냐면 일단 부동산 때문에 내가 1,000만 원으로 솔직히 집을 산다는 게 지금 말이 안 되는데 누구나 이 정보를 통해서 결혼을 생각할 수 있는 거예요. 많은 남자들이 집이 없거나 돈이 없어서 결혼을 망설이는 분들이 진짜 많거든요. 제 주변 사람, 제 남편의 그 뭐 지인들이 그랬었는데 그런 사람들에게 희망을 주는 거죠. 그래서 불편함을 해소했다. 그 자신 있게 말씀하실 수 있는 것 같아요. 그 다음에 브랜딩의 목표 설정 수치를 다시 점검하라. 목표가 명확하냐를 보셔야 되고요. 제가 아까 계속 질문했잖아요. 목표가 명확하세요? 했잖아요. 그럼 명확한 목표가 있으셔야 돼요. 그리고 달성 완료 기간이 명확히 있으셔야 돼요. 나는 언제까지 이 서비스를 어디까지 만들어내겠다. 그렇게 하시고 얼마만큼의 사람들이 구매를 해서 내 순수익은 이 정도로 만들겠다. 이게 목표인데 이제 제품의 목표 그런 거를 설정해 주시면 돼요. 그리고 목표 달성을 위한 준비물, 이게 세부 사항인데 내가 어떤 문구를 쓸 거고 홍보 문구, 그림은 어떻게 만들어서 할 거고 이런 준비 과정이랑 그리고 이걸 달성하기 위해서 하루에 얼만큼씩 준비를 하자 이런 계획표가 있으신지 여쭤보고 싶어요. 그래서 우리 혜승 씨도 이런 목표가 대략적으로 좀 기록이 돼 있을까요? 원래는 그렇게는 없고 원래는 이제 입주가 이제 지금 입주하고 있나? 딱 시기거든요. 그래서 급하게 그냥 이 시간으로 해서 했는데 네. 뭐지? 이제 이게 생각보다 입주가 바로 들어오진 않잖아요. 한 저 몇 개월 맞아요. 걸리잖아요. 네, 맞아요. 그래가지고 네. 약간
조금 뭐라지 빠르게 했다가 살짝 풀린 느낌? 아, 이제 조금 여유가 있다 해서, 네. 네. 오케이, 알겠습니다. 그거는 뭐, 이제 우리 혜승 씨의 목표 안에 있으면 되는 거니까, 목표 기간이 지금 변경된 거라고 제가 그럼 보여지는데요. 이제 그런 거를, 근데, 막상 이렇게 풀어져 놓고 보니까, 그래도 이때까지는 해야 되는 거 아닌가라고 잠깐 재점검할 수 있는 시간은 될 것 같아요. 그래서 이런 걸 적어보면서, 내가 언제까지는 해야지? 그러면 하루에 요만큼만 하면 되겠다. 이거를 하나씩 적으면 될 것 같다는 생각이 들고요. 그래서 예시를 좀 적었어요. 그래서 꽃가게 예시인데 이제 예를 들어서 인스타그램인데 동영상 서비스 제공을 하겠다. 그러면 목표 수량은 내가 샘플링 5개를 일단 빨리, 예를 들어서 이번 주 아니나 다음 주까지는 최소 내가 샘플링 5개를 만들어 놓겠다. 이제 샘플링이라 하면 내 조합 꽃을 내가 경원시든 저한테든 아니면은 뭐 체험단 이런 사이트를 통해서 체험단으로 선정된 사람이든 무료로 제공해서 보내주면 그 사람들이 이제 그 잘 조화를 예쁘게 인테리어 해가지고 그거를 영상을 찍어 보내주는 조건으로 해서 보내주면 이제 그거를 올리는 거죠. 샘플링 5개를 내 인스타나 아니면 블로그에 올리는 거고 그래서 이게 이제 완성이 시제품이라고 하거든요. 내가 이제 완성된 제품이 아니라 일단 비슷하게 만들어 보는 게 시제품인데 그걸 일단 한 거예요. 샘플링 5개. 그리고 나서 이제 내가 이 브랜딩을 했다라고 저랑 이제 브랜딩을 다 한 것 같아요라고 말할 수 있는 게 이 5개 샘플링을 올려가지고 이후에 5개의 영상을 더 올릴 수 있는 상태까지 되면 내가 이제 브랜딩 좀 됐다라고 정의를 하겠다. 이게 필요하거든요. 그래서 저도 궁금해요. 우리 혜승 씨가 나 이 강의를 통해서 브랜딩이 됐어 라고 말을 하려면 어디까지 목표가 완성이 돼야 되는지 한번 여쭤볼게요. 네. 바로 생각 안 날 수 있는데 대충 그냥 정답이 아닌 그냥 대충 얘기하셔도 돼요. 나중에 워크시트에 적으시면 되니까. 네. 뭐 꽃으로 이벤트 해가지고 네. 그 인스타나 블로그에 후기 남길 수 있게까지? 블로그 후기를 이제 받은 것까지. 근데 후기는 네. 한 몇 개 정도까지 목표세요? 한 10개? 10개까지면 브랜딩이 좀 됐다. 이렇게 보시는 거죠? 네. 네, 좋습니다. 그래서 이렇게 해가지고 내가 이 정도 됐으면 나 브랜딩에 성공했어요 라고 말할 수 있다. 이런 걸 정의를 해주시고 기간은 이제 본인이 어느 정도 그래도 데드라인을 정해주셔야 돼요. 그래서 내가 이거를 어디 있지? 잠시만요. 일주일 안에 시작하겠다. 이렇게 적어놓고 그리고 채널에 들어갈 로고랑 문구는 오늘 하겠다. 아니면 내일까지 이거는 완성하겠다. 그걸 다 적어 놓으셔야 돼요. 그래서 왜냐면 이걸 안 적고 시작하면은 자꾸 딴 길로 새거나 아니면은 진척이 자꾸 안 되고 머리가 아프고 그렇게 되면 포기하고 싶고 그렇거든요. 근데 내가 갈 길을 네이버 지도로 완전히 쭉 다 그 길을 확인을 하면은 그냥 금방 가겠네 이렇게 생각하거든요. 그러니까 생각하는 게 완전 달라지기 때문에 내 네이버 지도를 이렇게 적어주셔요. 그래서 내일은 내가 무료 영상 제공한다는 내용의 템플릿을 캔버스로 만들어 보겠다. 근데 이게 완성도가 떨어졌어요. 그럼 내일 모레 해야 될 수도 있잖아요. 그러니까 좀 넉넉하게 적어주시고 또 내일 모레는 내가 맘카페에다가 이런 블로그 내용을 다 써서 한번 홍보를 해보겠다. 뭐 맘카페에다가 10명한테 뭐 쪽지를 보낸다거나 아니면 카페 게시글에 여러분 저 이거 무료로 하는 거 한번 해봤는데요. 뭐 지원해주세요라든가 그걸 하겠다. 그리고 무료 이벤트라는 광고를 맘카페에서 진행하겠다. 다양한 방법을 알려드리는 거예요. 그래서 광고는 비용이 좀 들어가니까 이거는 뭐 최후의 수단에 정말 안 될 때 하시는 거고 광고는 뭐 이메일 광고 같은 게 있잖아요. 맘카페에 하루 정도 광고를 하면 20만 원을 드리는 그런 광고 서비스가 있어요. 그런 걸 이용하겠다. 또는 무료로 진행할 수 있는 체험단에 올려보겠다. 그 체험단 카페가 뭐 사이트가 되게 많이 생겼는데 신생 기업들은 다 무료로 제공하거든요. 그러니까 무료로 진행하겠다. 그리고 맘카페 엄마들 돌이 이제 막 입학하고 막 질문 올리는 사람들한테 쪽지를 발송하겠다. 이걸 적는 거예요. 다양한 방법 중에 몇 개를 선정해서 제가 일부러 다양하게 적었어요. 왜냐면은
우리는 아직 정확한 성공의 경험이 없어요. 그래서 그리고 또 이 고객이 어떤 거에 반응하는지 다 몰라요. 내가 A에서 성공했다 해도 또 B의 고객은 또 다른 것에서 반응을 해요. 그래서 그거를 보려면 여러 가지 방법을 하나씩 써보게 되거든요. 그거를 창업 용어로는 A/B 테스트라 그래요. A가 테스트에서 더 좋았냐, B가 더 좋았냐. 이걸 A/B 테스트라고 하기 때문에 여러 가지를 다 적어본 다음에 하나하나 가장 쉬운 것부터 해서 결과치를 보고 그 다음에 반영을 하면 돼요. 그래서 요거는 나중에 읽어보시면 좋을 것 같고 그 다음에 수치 점검하기 계속 하는 건데요. 멘트를 어떻게 칠 것이냐. 자, 그래서 멘트 예시가 있어요. 고객님, 저 하루에 3명만 받아요. 단 인스타그램 팔로우를 저한테 해주시고 해당 게시글을 리그램 해주시면 리그램한 링크를 저의 게시글 댓글에다가 공유를 해주세요. 영상 서비스 받고 싶은 사유를 함께 적어주시면 추첨을 통해서 하루 3명씩 선발하여서 제가 영상을 편집해서 무료로 제공을 해드립니다. 약간 이런 멘트를 한번 한 개가 아니라 3개 정도 A/B 테스트 하실 수 있게 적어주시는 거예요. 그래서 이렇게 해서 내가 이 멘트를 언제까지 적을 것이다. 이것도 뭐 3일 후에 적을 것이다. 뭐 이렇게 적어주시면 되고 목표 예시는 우리 줄넘기 선생님 안 계시니까 넘어가겠습니다. 그래서 워크시트 방금 한 거 다 적어드렸어요. 그래서 이거를 한번 꼭 적어주시면 빠르게 네이버 지도를 만들어서 도착할 수 있으니까 해주시면 좋을 것 같습니다. 제가 지금 업그레이드 하라고 주문해서 연락 왔는데 지금 바로 링크 다시 만들어서 드릴게요. 제가 이거 구매한다는 게 또 죄송합니다. 바로 올려드릴게요. 일찍 몇 시? 네. 좀 종료하고 다시 링크 올려드리겠습니다.